와, 이건 무조건 써야 합니다. 에어컨 바람은 안 오고 내 자리는 찜통이고 이 미니 선풍기 하나면 어디든 설치 가능하니 주방, 사무실, 작업장 어디든 붙여보세요. 마그네틱 바를 이용하면 더 편하게 이용할 수 있고요. 거기다 KC 인증된 대용량 배터리라 무려 최대 15시간 가동이 가능해요. C타입이라 충전도 간편하죠. 여름 필수 아이템으로 강력 추천합니다. 영상 속 제품이 궁금하신 분은 댓글 링크 확인해주세요.